อกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ PM เป็นพิษ โควิดเป็นภัย กราบนมัสการสวัสดีญาติธรรมทุกท่านเจ้า PM เป็นพิษ โควิดเป็นภัยนะเจ้า เสียงคลิปของนักจัดรายการวิทยุนะเจ้า ร่วมกันทำคลิปเพื่อบอกวิธีปฏิบัติป้องกันโรคโควิด ขั้นตอนการล้างมือเอยนะเจ้า เพลงธรรมะ ต้องกราบขอบพระคุณพระอาจารย์ ท่านพระครูวิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.5 เมกะเฮิรตซ์นะเจ้า ตะวานี้ 3 วันแล้วนะเจ้า 2 วันเสาร์อาทิตย์ที่แล้วนะเจ้า ตี้ผ่านมา กับเมื่อวานวันที่ 29 2 อาทิตย์ที่แล้วก็คือ 23 24 แล้ว 29 ทนายปอเกเรนะเจ้า ก็แต่ได้นำเรียนแจ้งเรียนแล้วว่า พอดีร่างกายต้องการพักฟื้น ก็ตอนนี้เริ่มแข็งแรงแล้ว ก็เลยมาเผยแพร่เสียงกับคลื่น 104.5 เมกะเฮิรตซ์ คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมนะเจ้า พระพุทธศาสนาเรามีวัฒนธรรมที่มาแต่โบราณของคนล้านนานะเจ้า การปฏิบัติตั๋วของคนล้านนาดั้งเดิมนะเจ้า ยังบ่ได้นับถือพระพุทธศาสนา ต่อมาอีกบ่เมินนะเจ้า ก็มีพระพุทธศาสนาเข้ามา เฮาก็น้อมนำหลักธรรมเข้ามาปรับ แต่ก็บ่เกยละฮีตละฮอยของวัฒนธรรมดั้งเดิม ก็คือการไหว้สาปู่ย่าตายายนะเจ้า ประเพณีไหว้บรรพบุรุษในเดือนเก้านะเจ้า ไหว้ครูบาอาจารย์ ฮีตฮอยของคนล้านนานะเจ้า หลายท่านได้ไหว้ไปแล้ว หลายท่านยังบ่ไหว้เตื้อนะเจ้า แต่ก็ยังบ่สิ้นเดือนเก้าของคนวัฒนธรรมล้านนาเจียงใหม่นะเจ้า วัฒนธรรมล้านนาเจียงใหม่นั่นก็คือการไหว้เดือนเก้าจนถึงมิถุนานะเจ้า ก็ยังดูว่าจะสิ้นสุดกันอย่างไรตามปฏิทินล้านนาไทยเฮานะเจ้า ปฏิทินล้านนาของคนเวียงเจียงใหม่ บ่าเดี่ยวนี้มีอยู่ในเว็บไซต์ของ มช. เฮานะเจ้า มีคนเอามาทำเป๋น เปิ้นฮ้องว่าหยังอะ เป๋นปลากระตืนแล้วเนาะเจ้า ทนายปอก็บ่ฮู้จะบอกว่าอย่างไร อ๋อ เปิ้นบางคนเปิ้นเอามาทำวิจัยเนาะเจ้า เป๋นของสำนักงานส่งเสริมศิลปวัฒนธรรมเวียงเจียงใหม่นะเจ้า ปี๋นี้เดือน 9 สิ้นสุดนะเจ้า เดือน 9 สิ้นสุดในวันตี้ 15 มิถุนานะเจ้า 15 เอ๊ะ ทนายปอชักสับสน เปิดปฏิทินผิดนะเจ้า เดือน 9 ไปสิ้นสุดในวันตี้ 9 นะเจ้า วันตี้ 9 มิถุนา วันสุดท้ายของก๋านไหว้ของคนเวียงเจียงใหม่ คนล้านนานะเจ้า จะเป๋นวันตี้ 9 เดือนมิถุนา ถ้าขึ้นวันตี้ 10 มิถุนาก็จะเป๋นเดือน 10 แล้วนะเจ้า เดือน 10 ออก 1 ค่ำ ฟ้าตี๋แฉ่งเศษ 7 นะเจ้า วันกัดเป๊า วันฟืนต๋ายนะเจ้า หมู่นี้จะมีกำมีความหมาย แต่วันตี้ 10 เปิ้นบอกว่าเป๋นวันโลกาวินาศ จะบ่ทำประเพณีอะหยังใดๆ ทั้งสิ้นนะเจ้า แต่ถ้าเศษไปลงตี้ 2 4 อะหยังนี่จะเป๋นวันดีนะเจ้า เดือน 9 แรม 13 ค่ำ วันตี้ 8 เป๋นวันชัยยาดิถีนะเจ้า เปื้อนถามว่าเดือน 9 นี่วันหยังดีตี้สุด ถ้าวันดีตี้สุดก็จะเป๋นวันตี้ 8 เดือนมิถุนานะเจ้า หรือถ้าบ่สะดวกก็จะมีวันตี้ 3 มิถุนา วันตี้ 4 มิถุนานะเจ้า แล้ววันตี้ 5 ถ้าวันเสียของเดือน 9 เปิ้นบ่ไหว้กั๋นก็คือวันตี้ 6 มิถุนานะเจ้า ทนายปอก็อ่านจากปฏิทินทั้งหลายนี่เอานะเจ้า เปิดปกติอ่านเอา เปิ้นก็จะมีวันกำกับนะเจ้า วันกำกับและวิธีก๋าน ทนายปอเกยไปอบรมนะ วิธีปฏิบัติของฮีตฮอยล้านนากับท่านพระครูอดุลศิลกิจนะเจ้า เจ้าคณะตำบลหายา ก็คือเปิ้นจัดทำหลักสูตรของน้อยหนานตานเต้าจังหวัดเจียงใหม่นะเจ้า เปิ้นทำตั้งจื้อว่าสมาคมสหธรรมจังหวัดเจียงใหม่นะเจ้า เปิ้นจัดหลักสูตรรุ่นตี้ 1 ทนายปอก็ได้ไปร่วม ก็มีหนังสือปกติมาหลายอย่าง และพร้อมกับได้ซื้อมาเพิ่มเติมหลายๆ อย่างของท่านพระครูอดุลศิลกิจนะเจ้า ท่านพระครูอดุลศิลกิจก็ได้ไหว้ไป 2 วันตี้แล้วนี้นะเจ้า ไหว้ครูล้านนาของฮีตฮอยวัฒนธรรมของท่านนะเจ้า ทนายปอบ่ได้ไปร่วมทำบุญ ต้องขอสุมาอภัยนะเจ้า สภาพร่างกายเพิ่งจะฟื้นตี้จะออกไปไหนมาไหนได้วันสองวันนี้เองนะเจ้า ตรงนี้ก็เล่าหื้อหมู่เฮาคนตี้เป๋นเครือข่าย 104.5 เมกะเฮิรตซ์นะเจ้า เป๋นแฟนคลับของทนายปอ สาระกฎหมายโดยทนายปอนะเจ้า บางเตื้อมันก็บ่มีสาระของกฎหมายเข้ามา แต่เล่าเรื่องของฮีตฮอยวัฒนธรรมของคนล้านนาเฮา เพราะว่าสถานีเฮานี้เป๋นสถานีเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมท้องถิ่นนะเจ้า จึงเอามาเล่าหื้อหมู่เฮาได้ฮับฮู้ว่าประเพณีไหว้เดือน 9 นี้เริ่มตั้งแต่พฤษภานะเจ้า พฤษภานี้เข้าเดือน 9 ตั้งแต่วันตี้ 12 นะเจ้า วันตี้ 12 เป๋นวันออกเดือน 8 นะเจ้า ออก 8 เข้า 9 นะเจ้า วันตี้ 13 จ๋นเถิงวันตี้ 9 นะเจ้า วันตี้ 9 ของเดือนมิถุนาก็ไหว้กั๋นได้นะเจ้า ตรงนี้เป๋นวันฤกษ์ดียามดี จริงๆ วันฤกษ์ดียามดีก็วันตี้ 25 ตี้ผ่านมานะเจ้า วันตี้ 25 ทนายปอยังบ่แข็งแรงเลยนะเจ้า มันมีอะไรเล็กๆ น้อยๆ นะเจ้า ใช้ชีวิตไปต๋ามสถานะของกรรมตี้เฮามีนะเจ้า แต่กรรมตี้เฮามีจะ ไม่ทำอะไรเราได้นะเจ้า ถ้าเราทำบุญมาเยอะนะเจ้า บุญที่สร้างเสริม จะให้รอดพ้นวิบากกรรมทั้งหลายนะเจ้า กรรมในปัจจุบัน กรรมในอดีต สิ่งที่กำหนดชีวิตของเรา มันจะมีกรรมในอดีตกับกรรมในปัจจุบันนะเจ้า กรรมในอดีต ถ้าเรามีบุญเยอะ แสดงว่าเราก็จะประสบความสำเร็จในชีวิต อำนาจวาสนาก็จะมานะเจ้า แต่ถ้าเรามีบุญน้อย กรรมในปัจจุบันมาส่งผลให้คนมาเบรกกรรมที่คุณจะประสบความสำเร็จได้ สิ่งที่เกิดกับผู้กระทำนั้นเห็นผลทันตานะเจ้า สำหรับคนที่ปฏิบัติธรรมมาเรื่อยๆ แล้ว เราไปสร้างผลให้เขาเสียหายทั้งวิชาชีพ ทั้งครอบครัวนะเจ้า ตรงนี้สภาพสังคมของเขาก็จะหล่นลงไปเองนะเจ้า โดยที่เราไม่ต้องไปทำร้ายใครๆ เลย เพราะฉะนั้น ตรงนี้นะเจ้า ทนายปอถึงพยายามทำแต่บุญนะเจ้า ถ้าเราทำบุญ บุญกิริยามีหลายอย่างนะเจ้า บุญกิริยาวัตถุ 10 นะเจ้า บุญในการปฏิบัติอีกหลายๆ อย่างนะเจ้า ทาน ศีล ภาวนา ศีลห้าให้ครบ อย่าบกพร่องหรือด่างพร้อย ถ้าบกพร่องตรงไหน ด่างพร้อยตรงไหน ให้นั่งพิจารณาตัวเองนะเจ้า แล้วจะรู้ว่าท่านจะแก้ไขหรือปฏิบัติอย่างไรนะเจ้า เทวดาที่คุ้มครองท่านก็จะช่วยท่านให้พ้นรอดภัยทั้งหลายได้นะเจ้า เทวดาก็จะบอกว่า ทนาย ระวังตรงนี้นะ เทวดาหลายท่านน่ารักมากเลยนะเจ้า ต้องกราบขอบพระคุณมากเลย เทวดา ตรงนี้ทนายปอบอกว่า เทวดา ทนายปอเริ่มเหนื่อยกับการทำบุญแล้ว ขอหยุดสัก 2 วันนะเจ้า พอดีทำวัตรเย็นกับวัดบวรนิเวศวิหารนะเจ้า หลังออกโรงพยาบาลมาแล้ว วันวิสาขบูชาก็นั่งฟังธรรมนะเจ้า วิสาขบูชาวัดบวรนิเวศวิหาร เปิ้นมีสวดมนต์สรงน้ำธาตุ แล้วก็เปิ้นฮ้องไหว้ครูบาอาจารย์นะเจ้า กวนข้าวทิพย์นะเจ้า ทั้งคืนเลย ตั้งแต่ 25 ออก 26 นะเจ้า วิสาขะ ทนายปอก็ โอ้โห ตรงนี้ก็เลยพยายามทำปฏิบัติด้วย หลับพ่องตื่นพ่องนะเจ้า แล้วปรากฏว่าน็อกนะเจ้า เช้ามาลุกบ่ไหว แล้ว 2 วันมานี้ก็เลย เขาเรียกว่าเกิดอาการอะไรอะ ร่างกายกับจิตเริ่มเบื่อหน่ายในการปฏิบัติธรรม เริ่มเบื่อหน่ายในการที่จะฟังธรรม ถ้าในทางสภาวะของพระพุทธศาสนา ท่านบอกว่า ไอ้กรณีแบบเนี้ย เปิ้นฮ้องว่าเวทนาที่เรียกว่าเบื่อเนี้ยนะ ให้พิจารณาเบื่อหนอ เบื่อหนอ จนจิตรับรู้ว่าเหตุของการเบื่อมันคืออะไรนะเจ้า แล้วเราก็จะรู้ในเหตุแห่งสิ่งนั้นเกิดขึ้น แต่ทนายปอผิดพลาดไปนิดนึง ทุกทีทนายปอจะพิจารณาจนรู้เท่าทันจิตตัวนี้ กิเลสมารตัวนี้ มันกำลังขวางทางบุญเรานะเจ้า ถ้ามันขวางทางบุญเรา เราต้องสู้กับมันด้วยจิตที่เป็นกุศลนะเจ้า ถ้าสู้กับมันด้วยจิตอกุศล เสร็จเลยนะเจ้า ตรงนี้เฮาก็จะขี้คร้านทำบุญไปเรื่อยๆ ตลอดชีวิต ตรงนี้ทนายปอก็เลยเจิญจวนหมู่เฮานะเจ้า แล้วมีเพื่อนทนายปอถามว่า ช่วงนี้โควิดเจียงใหม่เป็นจั่งใดพ่องนะเจ้า โควิดเจียงใหม่ตอนนี้สบายๆ เบาๆ ชิวๆ นะเจ้า โควิดเจียงใหม่ จำนวนผู้ติดเพิ่มขึ้นแค่หกราย พ้นจากเส้นยาแดงฝาแปดแล้วนะเจ้า มาอยู่ใน 10 จังหวัดที่ขึ้นโดดเด่นของประเทศนะเจ้า แต่ว่าถ้าใครมาจากห้าจังหวัดแรกที่อยู่ในพื้นที่สีแดงนะเจ้า พื้นที่สีแดงโควิด พื้นที่สีแดงโค โควิดแห่งประเทศไทยนะเจ้า ถ้าใครอยู่ ใครอยู่โควิดพื้นที่สีแดง จังหวัดกรุงเทพฯ ต๋อนนี้ กรุงเทพฯ โดดเด่นสุดนะเจ้า พื้นที่สีแดง อ้าว เงียบไป ต้องขอสุมาเต๊อะเจ้า พื้นที่สีแดงต๋อนนี้ในจังหวัดเจียงใหม่ บ่ใจ้ ต๋อนนี้กรุงเทพฯ เป๋นเขตพื้นที่สีแดงนะเจ้า ผู้ป่วยโรคโควิด-19 เสียชีวิตของประเทศไทย ในวันตี้ 29 นะเจ้า ตะวานี้มี 34 รายนะเจ้า รวมทั่วประเทศนะเจ้า กรุงเทพฯ เสียชีวิต 21 รายนะเจ้า ปทุม สมุทรปราการ เจียงราย มีสองรายนะเจ้า แล้วก็เพชรบุรี เพชรบูรณ์ อยุธยา ราชบุรี สงขลา สระบุรี หนึ่งรายนะเจ้า ต่อจังหวัด ปทุมมีสอง เจียงรายสอง สมุทรปราการสอง เพชรบุรี เพชรบูรณ์ นนทบุรี อยุธยา ราชบุรี สงขลา สระบุรี จังหวัดละหนึ่งนะเจ้า ปัจจัยเสี่ยงต่อการติดเชื้อโควิด ก็คือคนในครอบครัว อาชีพเสี่ยง ค้าขาย รปภ. แท็กซี่ วิน อาศัยเดินทางเข้าพื้นที่ระบาดนะเจ้า ตรงนี้ต้องระมัดระวังกั๋นตวย ใครตี้มาจากกรุงเทพฯ นะเจ้า เข้ามาเจียงใหม่ต้องรายงานตั๋วกับสาธารณสุขนะเจ้า วันตี้ 29 10 จังหวัดตี้พื้นที่สีแดงก็จะเป๋นกรุงเทพฯ นะเจ้า อันดับหนึ่ง สมุทรปราการ นนทบุรี ชลบุรี ปทุมธานีนะเจ้า เพชรบุรี สมุทรสาคร ตรัง สงขลา นครปฐม กรุงเทพฯ ยอดสะสมต๋อนนี้อยู่ตี้ 39,463 ราย มีติดเพิ่มนะเจ้า 1,054 ราย สมุทรปราการยอดสะสม 6,397 ราย มีติดเพิ่มในวันดังกล่าว 215 ราย นนทบุรี มียอดสะสม 6,576 ราย มียอดติดเพิ่ม 186 ราย ชลบุรี 4,515 ราย ยอดสะสม ยอดที่ติดเพิ่มเมื่อวานนี้ วันตี้ 29 80 ราย ปทุมธานี ยอดติดเพิ่มสูง 65 ราย อ่ะ ว่ากั๋นไปนะเจ้า จ๋ำนวนผู้ติดเชื้อโควิดภาคเหนือเฮานะเจ้า เจียงใหม่มีหกรายนะเจ้า เจียงฮายสี่รายนะเจ้า แล้วก็ โอ้ จังหวัดอื่นๆ หมดแล้ว แล้วต๋อนนี้เจียงใหม่สูงสุดของภาคเหนือนะเจ้า เจียงรายเป๋นอันดับสองตี้มีติดในเมื่อวานนี้นะเจ้า น่าน พะเยา แป้ แม่ฮ่องสอน ลำปาง ละปูน อุตรดิตถ์ ศูนย์รายนะเจ้า ภาคเหนือเฮา เอาก็ว่ากั๋นไปต๋ามสถานการณ์ในปัจจุบันนะเจ้า แต่ว่าถ้าเปิ้นบอกว่า สถานการณ์ของโรคต๋อนนี้เป๋นอย่างใดพ่องเนาะเจ้า โรคนี่หมายถึงโรคกลมๆ เนาะเจ้า บ่ใจ้โรคเรือของโควิดเนาะเจ้า ของโรคต๋อนนี้ประเทศตี้อยู่อันดับหนึ่งของโควิดเนาะเจ้า คนติดเชื้อโควิดอันดับหนึ่งของโลกก็คือ 10 ประเทศในอาเซียนแล้วกั๋นเนาะ ของโลกยังหาข้อมูลบ่ปะ 10 ประเทศในอาเซียนก็คืออินโดนะเจ้า อินโดอยู่ในอาเซียนอันดับหนึ่ง ติดเสียชีวิตเมื่อวานนี้ 193 ราย ยอดติดเชื้อเพิ่มขึ้นนะเจ้า 5,862 ราย โอ้โห ฟังแล้วน่ากลัวนะเจ้า ไทยเป๋นอันดับสี่ของเอเชีย โอ้ย ไทยเป๋นอันดับสี่ ยอดของประเทศไทยรวมทั้งประเทศนะเจ้า 4,803 รายนะเจ้า เสียชีวิตเมื่อวานนี้นะเจ้า 34 รายนะเจ้า ยอดสะสมนะเจ้า อ่ะ ว่ากั๋นไปต๋ามสถานการณ์นะเจ้า อันดับหนึ่งนะเจ้า ของโควิดนะเจ้า คนติดเชื้อโควิดอันดับหนึ่งคือสหรัฐอเมริกานะเจ้า รักษาหายแล้ว 27 ล้านรายนะเจ้า ผู้ติดเชื้อรายใหม่ 33,999,680 ราย มีผู้เสียชีวิตรวม 607,726 รายนะเจ้า รักษาหายซะ 27,701,879 รายนะเจ้า อันดับสองเป๋นอินเดีย อันดับสามเป๋นบราซิล อันดับสี่เป๋นฝรั่งเศส อันดับห้าเป๋นตุรกีนะเจ้า อันดับหกรัสเซีย อันดับเจ็ดสหราชอาณาจักร อันดับแปดอิตาลี อันดับเก้าเยอรมัน อันดับ 10 อาร์เจนตินานะเจ้า เอานะ ของไทยยังบ่ติดอัน 1 ใน 10 ของโลกนะเจ้า เพราะฉะนั้นตรงนี้ก็แต่ติด 1 ใน 4 ของเอเชียเฮานะเจ้า ก็จ้วยกั๋นนะเจ้า รักษาตั๋วเอง ป้องกั๋นตั๋วเองหื้อเข้มแข็ง ถ้าฮักตั๋วเองก็บ่ต้องออกไปไหนนะเจ้า ดูแลตั๋วเองตวย ตรงนี้นะเจ้า ทนายปอใจ๊วิธีแอลกอฮอล์ล้างมือเจ็ดโต๊ะเจ็ดมือตลอดเวลานะเจ้า เอาแอลกอฮอล์ใส่ในถังน้ำล้างมือไว้นะเจ้า เป๋นประจ๋ำบ่อยๆ นะเจ้า ใผตี้เข้ามาในพื้นที่เจียงใหม่นะเจ้า เปิ้นจะมีเบอร์โทรเจ้าพนักงานควบคุมโรคติดต่อและหมายเลขโทรศัพท์นะเจ้า เข้าไปในเว็บไซต์ของ สสจ. นะเจ้า ในเมืองเจียงใหม่นี่มีสามคนนะเจ้า ในอำเภอเมืองเจียงใหม่มีท่านทวีศักดิ์ เทียมตระกูลนะเจ้า นางสาวนริศรา รัตยาพิทักษ์ นายสมชาย นันทวัฒน์วราวัฒนากรนะเจ้า เปิ้นหื้อเบอร์โทรในทางอินเทอร์เน็ตนะเจ้า อำเภอเมืองเจียงใหม่ ของท่านทวีศักดิ์นี่ 082-219-9985 นะเจ้า นางสาวนริศรา รัตยาพิทักษ์ 091-852-1561 สมชาย นันทวัฒนากร 088-139-9171 นะเจ้า โทรรายงานตั๋ว สอบถามในเรื่องของก๋านรายงานตั๋วโควิดนะเจ้า เทศบาลนครเจียงใหม่นี่จะเป๋นนายพลากร ภาคภูมิ ท่านด็อกเตอร์ดนัย สารพฤตินะเจ้า 0967671308 0834097515 โอ้ย มีแหมหลายเบอร์ในแต่ละอำเภอนะเจ้า ก็ลองโทรดูนะเจ้า สสจ. เปิ้นหื้อไว้ในสำนักงานสาธารณสุขจังหวัด เบอร์โทรสำหรับติดต่อเจ้าพนักงานควบคุมโรคติดต่อในพื้นที่จังหวัดเจียงใหม่นะเจ้า ก็เข้าไปเว็บไซต์เปิ้นจะมีคลิกลงไปแล้วเปิดผ่อได้นะเจ้า เปิ้นจะมีแนวทางเพื่อหื้อเฮาได้ดูแลตั๋วเองนะเจ้า ใผตี้มาจากกรุงเทพฯ นะเจ้า ต้องรายงานตั๋วกับ อสม. นะเจ้า หรือสาธารณสุขจังหวัด เข้าเว็บไซต์พร้อมนะเจ้า พร้อมเจียงใหม่นะเจ้า วิสาขบูชาตี้ผ่านมานะเจ้า ประสูติ ตรัสรู้ และปรินิพพานนะเจ้า ตรงนั้นใผตี้เป๋นพุทธมามกะนะเจ้า ย่อมรู้กั๋นโดยเป๋นปกติแล้วว่าวันวิสาขบูชานะเจ้า ตี้ผ่านมาวันขึ้น 15 ค่ำเดือน 6 นะเจ้า 26 พฤษภา 2564 วันประสูติปรินิพพานนะเจ้า ตรงนี้ ทนายปอก็ได้ทำบุญนะเจ้า แต่บ่ได้ไปเดินเวียนเทียน ไปแค่กราบนะเจ้า กราบพระเกศาธาตุนะเจ้า ในวันตี้ 25 พฤษภา 2564 ก่อนนะเจ้า แล้ววันตี้ 26 ก็ได้ไปทำบุญนะเจ้า ไปทำบุญถวาย แต่วัดนันทารามต้องขออนุโมทนาบุญกับคณะศรัทธาตวยนะเจ้า เปิ้นมีตักบาตรข้าวสารต๋อนเจ๊านะเจ้า นั่งทิ้งระยะห่างกั๋นนะเจ้า ใส่หน้ากากกั๋นนะเจ้า พระเดชพระคุณเจ้าท่านเจ้าอาวาสก็ได้บอกทนายปอแล้ว แต่ทนายปอลุกบ่ขึ้นนะเจ้า เพราะวันตี้ 25 ฟังธรรมฟังเทศน์กับวัดบวรนะเจ้า ตื่น ก็เลยหลับๆ ตื่นๆ ทั้งคืนนะเจ้า ฟังเทศน์ เปิ้นมีก๋านเทศน์กั๋นทั้งคืนนะเจ้า ตรงนั้นก็ แล้วเปิ้นก็สวดผาน เปิ้นฮ้องไอ้สวดท้องผานนะเจ้า ทนายปอก็จ๋ำบ่ได้ เปิ้นมีไหว้ครูวันวิสาขบูชานะเจ้า ครูบาอาจ๋ารย์เปิ้นของวัดบวรนิเวศวิหาร ทนายปอก็ได้มีโอกาสเพิ่งได้เห็นเป๋นครั้งแรกในชีวิตนะเจ้า ตี้เปิ้นมีก๋านถ่ายทอด ถ้าบ่มีน้องโคก็บ่ได้เห็นวัดบวรนิเวศวิหารเปิ้นไหว้ครูกั๋นนะเจ้า ก็เปิ้นก็มีเทศน์กั๋นทั้งคืน ตรงนี้ก็ถือว่าเป๋นวิกฤตในโอกาสนะเจ้า ได้เห็นบุญกิริยาของพระเดชพระคุณเจ้าพระผู้ใหญ่นะเจ้า เปิ้นได้ปฏิบัติแล้วก็บูชาพระพุทธคุณกั๋น ทนายปอก็ได้มีโอกาสเห็นเปิ้นครั้งแรกในชีวิตเหมือนกั๋นนะเจ้า เพราะไปกราบเถิงวัดแล้วก็มีโอกาสเข้าไปในวิหารในอุโบสถเปิ้น เพราะว่ามันเป๋นช่วงของน้องโคตั้งแต่ปี๋ตี้แล้วแล้วเนาะ ก็เลยอดเข้าไปในวัดของเปิ้นนะเจ้า ได้แต่ยืนเมียงๆ มองๆ อยู่ตรงหน้าประตู๋นะเจ้า ตรงนี้ก็เลย ปี๋นี้เฮาคงบ่มีบุญได้เข้าไปกราบในวิหารในโบสถ์วัดบวรนะเจ้า พอดีเห็นหมอช้างนะเจ้า เปิ้นเข้าไปในวัดบวรวิหารก่อน 1 อาทิตย์ก่อนตี้ทนายปอจะไปกราบ เปิ้นก็ไปถวายสังฆทานนะเจ้า กี่พระกี่รูปทนายปอก็จ๋ำบ่ได้ แล้วก็เห็นทางเฟซบุ๊กนะเจ้า ก็เลยอยากไป พอไปเถิง อ้าว อดเข้าไปนะเจ้า เพราะว่าเปิ้นบอกว่าสถานการณ์น้องโคเปิ้นก็บ่เปิด เปิ้นจะเปิดเฉพาะวันพระ จังหวะตี้เฮาไปก็ยังบ่ใจ้วันพระนะเจ้า เอาเป๋นว่าวันนี้เล่าเรื่องเหตุการณ์ตี้ผ่านมาแล้วกั๋นนะเจ้า สาระกฎหมายคงไปในเสาร์หน้าแล้วกั๋น เฮาจะได้เล่าเรื่องความผิดอาญาตี้คนเซ็นเอกสารยินยอมนั้นน่ะ ถามว่า เจ้าพนักงานเอาผิดได้ก่อ เอาผิดได้นะเจ้า แต่ถ้ามีกฎหมายยกเว้น ให้อนุญาตให้เซ็นยินยอมได้ มีกรณีไหนมั่ง เรามาฟังกั๋นเสาร์หน้าดีกว่านะเจ้า แต่เสาร์นี้ ต๋อนนี้ฟังเพลงร่มพระพุทธศาสนา เอ้ย วอนโยมศรัทธาดีกว่านะเจ้า เจริญพรสาธุชนผู้ใจดี อาตมาขอแจ้งข่าวสารงานบุญ คือทางวัดของเรากำลังดำเนินการก่อสร้างถาวรวัตถุ แต่ทางวัดไม่มีปัจจัยเพียงพอมาสร้างให้สำเร็จได้ จึงขอความร่วมมือจากสาธุชนผู้ศรัทธา ร่วมกันบริจาคทรัพย์ เพื่อร่วมสร้างวัดของเรา ให้เจริญรุ่งเรืองมั่นคงตลอดไป วอนสาธุชนร่วมกุศลด้วยกันวันนี้ สร้างบารมี สร้างความดีกันโดยทั่วหน้า ร่วมกันสร้างบุญ อุดหนุนตามใจศรัทธา สร้างกุฏิศาลา สร้างวัดสร้างวา ล้ำค่าแผ่นดิน วอนสาธุชน สร้างกุศลดังคำเฝ้าวอน ฝากเป็นบทกลอนให้สะท้อนไปทั่วทุกถิ่น บอกบุญทุกวัน ให้โยมของฉันได้ยิน ผ่านคลื่นเครื่องไฟโบยบิน ให้โยมคุ้นชิน ว่าบุญยังรอ วัดยังรอ รอศรัทธา ความเลื่อมใส ทานน้ำใจให้วัดบ้าง สร้างบุญหนอ ศรัทธาโยมเคร่งครัด วัดยังรอ นี่แหละหนอ เราคนไทย ใฝ่สร้างบุญ เสียงนี้ฝากไป ให้โยมหญิงชายทั้งสิ้น ให้ทานถือศีล สิ้นชีวิตจะไม่เคืองคุณ วอนสาธุชน ทุกคนมาร่วมสร้างบุญ ฝึกหัดใจให้คุ้น ให้โยมก่อบุญ ด้วยใจศรัทธา เสียงนี้ฝากไป ให้โยมหญิงชายทั้งสิ้น ให้ทานถือศีล สิ้นชีวิตจะไม่เคืองคุณ วอนสาธุชน ทุกคนมาร่วมสร้างบุญ ฝึกหัดใจให้คุ้น ให้โยมก่อบุญ ด้วยใจศรัทธา เจ้า วอนศรัทธาทุกท่านทำบุญนะเจ้า พอดีวัดสวนดอกนะเจ้า พระอารามหลวง วัดของคนเมืองเจียงใหม่เฮานะเจ้า สมัยแต่ก่อนนี้ พระเดชพระคุณเจ้าครูบาศรีวิชัยนะเจ้า ได้สร้างวิหารวัดอารามหลวงไว้ เป๋นวิหารตี้ใหญ่ตี้สุดเลยนะเจ้า ใจ๊ในก๋านปฏิบัติธรรมกั๋นนะเจ้า ก็อนุโมทนากับครูบานะเจ้า แต่ว่าต๋อนนี้วัดสวนดอกนะเจ้า เปิ้นเจิญร่วมทำบุญกั๋นนะเจ้า มูลนิธิการศึกษาและเผยแพร่พระพุทธศาสนาภูมิภาคลุ่มแม่น้ำโขงนะเจ้า มจร วิทยาเขตเจียงใหม่ ขอเชิญร่วมทำบุญทอดผ้าป่าสามัคคี เพื่อสมทบทุนสร้างอาคารปฏิบัติธรรมพระสุมนเถระนะเจ้า 2,565 ก๋องบุญละ 100 บาทนะเจ้า ณ วิหารวัดสวนดอก พระอารามหลวง ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ในวันศุกร์ตี้ 11 มิถุนานะเจ้า เข้าเดือน 10 ของคนเหนือแล้วนะเจ้า 11 มิถุนา แต่ถ้าเป๋นเดือน 9 ของคนเหนือก็คือวันตี้ 9 นะเจ้า ออก 10 นะเจ้า เข้า 11 มิถุนา 2564 เวลา 14 นาฬิกานะเจ้า ถ้าบ่สะดวกก็ทำบุญผ่านธนาคารกสิกรไทยนะเจ้า จื้อบัญชีวัดสวนดอก พระอารามหลวง 053 นะเจ้า 135562 นะเจ้า 8 หรือสอบถามรายละเอียดตี้พระครูประวิตร วรานุยุต หรือพระอาจารย์เสน่ห์นะเจ้า โทร 0895563313 พระครูกิตติภัทรานุยุต โทร 0857241664 นะเจ้า แล้วก็จะมีคลิปทำบุญของวัดสวนดอกเมื่อเช้านี้ ก็หมู่เฮาก็ได้ยินกั๋นแล้วนะเจ้า แล้วก็เปิ้นก็มีทำบุญก๋านสร้างก๋ำแปงวัดสวนดอกตวยนะเจ้า ตรงนี้รายละเอียดลองโทรถามติดต๋ามกั๋นได้นะเจ้า แล้วก็ เดือนหน้านี้จะเป๋นเดือนของก๋านพาเข้าปฏิบัติธรรมนะเจ้า เปิ้นเจิญจวนร่วมทำบุญถวายภัตตาหารนะเจ้า ภิกษุสามเณรวัดสวนดอกพระอารามหลวงนะเจ้า ของวัดพระธาตุศรีจอมทองก็มีนะเจ้า ร่วมทำบุญถวายภัตตาหารพระภิกษุสามเณรนะเจ้า ของวัดสวนดอกเจ้าภาพภัตตาหารในแต่ละมื้อเปิ้นก็มีก๋ำหนดนะเจ้า แล้วแต่ใผอยากจะทำบุญก็เจิญจวน ก็โทรสอบถามได้นะเจ้า 053-278-304 สำนักงานวัดสวนดอกนะเจ้า หรือ 081-595-0173 0713 นะเจ้า 090-224-7220 นะเจ้า สามารถร่วมทำบุญตี้ธนาคารกสิกรไทย เลขตี้บัญชี 471-2-322778 นะเจ้า ชื่อกองทุนสวัสดิการพระภิกษุสามเณรวัดสวนดอกนะเจ้า ตรงนี้ก็เจิญจวนร่วมทำบุญนะเจ้า แต่ในเดือนหน้านี้ วัดพระธาตุศรีจอมทองนะเจ้า พระภิกษุสามเณรเปิ้นจะเข้าปฏิบัติธรรมนะเจ้า เพื่อสอบ เปิ้นฮ้องว่าหยังอะ นักธรรมนะเจ้า โครงการอบรมพระวิปัสสนาจารย์นะเจ้า แม่ทนายปอบอกว่าจะมีพระเข้าไปอบรม ก็คือเปิ้นอบรมพระวิปัสสนาจารย์นะเจ้า ประจำปี 2564 รุ่นที่ 11 นะเจ้า เปิดรับสมัครผู้สนใจเข้าอบรมโครงการอบรมพระวิปัสสนาจารย์รุ่นที่ 11 ปี 2564 คุณสมบัติก็คือเป็นผู้ที่บวชมาแล้วอย่างน้อย 5 พรรษา และสอบไล่ได้นักธรรมชั้นเอกนะเจ้า มีร่างกายสมบูรณ์ แข็งแรง ช่วยเหลือตนเองได้ สามารถอยู่ปฏิบัติได้ตลอดระยะเวลาของโครงการ สามารถปฏิบัติตามระเบียบได้อย่างเคร่งครัดนะเจ้า สอง ช่องทางการลงทะเบียนคือ ช่องทางที่ 1 ลงทะเบียนออนไลน์ตามเว็บไซต์นะเจ้า เปิ้นจะลิงก์ไว้หน้าเว็บไซต์ของวัดพระธาตุศรีจอมทองนะเจ้า ช่องทางตี้สองก็คือดาวน์โหลดใบสมัครตี้ลิงก์ไว้นะเจ้า กรอกข้อมูลแล้วก็ถ่ายรูปส่งไลน์ไอดีนะเจ้า หรือมายื่นรับลงทะเบียนตี้วัดได้นะเจ้า ตั้งแต่วันตี้ 28 พฤษภา 2564 เอกสารตี้ต้องนำมาในวันลงทะเบียนนะเจ้า ใบสมัครพร้อมกรอกข้อมูลหื้อครบถ้วนเรียบร้อย บัตรประชาชน หนังสือสุทธิถ้ามีตั๋วจริงนะเจ้า ใบประกาศนักธรรมจั้นเอกพร้อมสำเนานะเจ้า เปิ้นบอกว่าถ้ามีข้อสงสัยใดๆ หื้อโทรติดต่อ 0945585334 นะเจ้า เพื่อป้องกันควบคุมแพร่ระบาดโรคโควิด-19 และโรคติดต่ออื่นๆ เปิ้นก็ต้องมีก๋านตรวจตวยนะเจ้า ผู้ที่กำลังเดินทางปฏิบัติที่สำนักทุกท่านหลีกเลี่ยงการเดินทางไปยังพื้นที่เสี่ยง กักตั๋ว 14 วันนะเจ้า กรุณาใส่แมสป้องกันตลอดเวลาในการเดินทาง หมั่นล้างมือบ่อยๆ ด้วยสบู่หรือเจลนะเจ้า กำหนดการอื่นๆ หากมีเปลี่ยนแปลงแจ้งให้ทราบนะเจ้า เปิ้นก็มีเจิญจวนร่วมทำบุญน้ำปานะนะเจ้า มีกองทุนน้ำปานะนะเจ้า ของพระวิปัสสนาจารย์ ก็ขออนุโมทนาบุญกับพระปฐมนะเจ้า ประภัสสโร พร้อมคณะญาติธรรมนำน้ำดื่มตราสิงห์ 332 แพ็คนะเจ้า เพื่อใจ๊ในโครงการอบรมพระวิปัสสนาจารย์รุ่นที่ 11 ตั้งแต่วันที่ 1 มิถุนาถึง 18 กรกฎาคม ที่ศูนย์ศึกษาพระวิปัสสนาจารย์ภาคเหนือของวัดพระธาตุศรีจอมทองนะเจ้า หรือใครสนใจจะร่วมทำบุญเพิ่มเติมได้ที่ 053-342 นะเจ้า 184 ต่อ 12 ที่พระอาจารย์ พระศรีศิลปาจารย์นะเจ้า 089-850-0105 นะเจ้า หรือโอนผ่านบัญชีธนาคารกรุงเทพสาขาจอมทอง เลขที่บัญชี 395-068-873-3 นะเจ้า ตรงนี้ร่วมอนุโมทนาบุญกับคณะศิษยานุศิษย์ของวัดพระธาตุศรีจอมทองนะเจ้า นั้น อยากไปสวรรค์ หัวใจต้องไปฝึกฝน กิ๋นข้าวแล้วบ่ กิ๋นแซ่บอยู่บ่ ขอแซ่บด้วยคน อิ่มแล้วอย่าลืมสวดมนต์ ให้ถือเป็นงานของใจ หากเคยฝันร้าย สิกลายเป็นฝันดีๆ นอนอิ่มอีหลี คนดีโปรดจงจำไว้ สวดมนต์สู่มือ สองมือพนมตั้งใจ นะโมอย่าให้ลาไกล ท่องไว้นับเป็นมงคล ใช้บัตรประชาชน ให้กลายเป็นบัตรเตือนใจ เจ้า สวดมนต์กั๋นหรือยังนะเจ้า ช่วงเวลาสุดท้ายของรายการสาระกฎหมายโดยทนายปอนะเจ้า วันนี้เอามาเล่าเรื่องฮีตฮอยกั๋นไว้ วัฒนธรรมคนบ่าเก่านะเจ้า เริ่มไว้ตั้งแต่พฤษภาไปสิ้นสุดเถิงวันตี้ 9 มิถุนายนนะเจ้า วันตี้ 9 มิถุนาเป๋นวันสุดท้ายของเดือน 9 แล้วก็วันออกของเดือน 9 ก็จะเป๋นวันตี้ 10 มิถุนายนนะเจ้า เป๋นวันออก แล้วก็วันตี้ 11 มิถุนาเป๋นวันเข้าเดือน 10 นะเจ้า ตรงนี้ก็เอามาเล่าหื้อฟังนะเจ้า ว่าวันไหนเป๋นวันอย่างใดนะเจ้า สุดท้ายนี้ก็ต้องบอกลากั๋นนะเจ้า เหลือเวลาแค่ 1 นาที ตะกี้ทนายปอบอกว่าเข้าลงทะเบียนกับพร้อมนะเจ้า บ่ใจ้ ต้องเข้าลงทะเบียนกับ CM ชนะเจียงใหม่นะเจ้า สำหรับคนที่มาจากต่างจังหวัดนะเจ้า เปิ้นจะมีแอปพลิเคชัน CM ชนะนะเจ้า สำหรับผู้เดินทางเข้ามาในจังหวัดเจียงใหม่ จะมีเบอร์โทรของ สสจ. นะเจ้า เปิ้นจะมี QR Code คือถ่ายสแกน QR Code พัฒนาโดยสาธารณสุขจังหวัดเปิ้นทำไว้นะเจ้า ตรงนี้ก็นำเรียนหื้อหมู่เฮาได้ฮับฮู้ตรงนี้นะเจ้า ต้องกราบนมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า